Ἐν δὲ τῷ λιμένι πλείστος μὲν ἦν ὅμυλος, πλείστος δὲ θόρυβος. Πάντα χῶσαι γὰρ ἔσπευδεν οὖ ἄνθρωποι. Οὐ μὲν γὰρ ναῦ κληροῦ τοὺς ναυτὰς ἐκάλουν, καὶ λεύοντες αὐτοὺς τὰ φορτία ἐκ τῶν νεῶν ἐκφέρειν· οὐ δὲ ἔμποροι μέγα βοῶν τὰ φορτία δεκόμενοι καὶ εἰς ἁμάξας εἰσφέροντες. Ἄλλοι δὲ τὰ πρόβατα ἐξαλλάσσαντες διὰ τὴν ὁδὸν ἤγων. Ὁ δὲ Δικαιάπολις πάντα θεόμενος ἐπορεῖ τί δεῖ ποιῆσαι καὶ ποῦ δεῖ ζητεῖν ναῦ τίνα πρὸς τὴν ἐπίδαυρον πλησομένην. Πλείστας γὰρ ναὺς εἶδε πρὸς τῷ χώματι ὁρμούσας. Τέλος δὲ πάντες ἐν οὐνοπωλείῳ τίνι καθισάμενοι οἶνον ἔτησαν. Ἐν ᾧ δὲ τὸν οἶνον ἔπινον, προσεκόρησε ναύτης τις γεραιός, καὶ τίνες ἐστέ, ὁ φίλοι, ἔφη, καὶ τί βουλόμενοι πάρεστε; Ἄγροικοί γὰρ ὄντες φαίνεσθε ἀπορεῖν. Εἴπετέ μοι τί πάσχετε. Ὁ δὲ Δικαιάπολις πάντα ἐξηγησάμενος, ἆρ, ὕσθα, ἔφη, εἴ τις ναὺς πάρεστι μέλλουσα πρὸς τὴν ἐπίδαυρον πλεύσεσθαι. Ὁ δέ, μάλιστ᾽ ἄγε, ἔφη, ἡ γὰρ ἐμὴ ναὺς μέλλει ἐκεῖζε πλεύσεσθαι. Ἕπεσθέ μοι οὖν παρὰ τὸν ναύκληρον. Ἀλλὰ ἰδοὺ πάρεστιν αὐτὸς ὁ ναύκληρος εἰς καιρὸν προσχωρῶν. Καὶ οὕτως εἶπον, ἡγήσατο αὐτοὺς παρὰ νεανίαν τίνα ἐκ νεός τινος τότε ἐκβαίνοντα. Ὁ οὖν Δικαιάπολις προσχωρήσας εἴρετο αὐτὸν εἰ ἐθέλει κομίζειν αὐτοὺς πρὸς τὴν ἐπίδαυρον. Ὁ δέ, μάλιστ᾽ ἄγε, ἔφη, ἐθέλω ὑμᾶς ἐκεῖζε κομίζειν, ἀλλὰ εἰσβῆτε ταχέως, εὐθὺς γὰρ πλησώμεθα. Ὁ δὲ Δικαιάπολις, ἐπὶ ποσῷ; Ὁ δὲ ναύκληρος, ἐπὶ 5 δραχμαῖς, ἔφη. Ὁ δὲ Δικαιάπολις, ἄγαν αἰτεῖς. Ἐγὼ 2 δραχμὰς ἐθέλω παρασχεῖν. Ὁ δέ, οὐδαμῶς, 4 αἰτῶ. Ὁ δὲ Δικαιάπολις, ἰδοὺ 3 δραχμάς, οὐ γὰρ δύναμαι πλέον παρασχεῖν. Ὁ δέ, ἔστω, παράσχες μοι τὸ ἀργύριον, καὶ εἰσβῆτε ταχέως. Ὁ οὖν Δικαιάπολις τὸ ἀργύριον τῷ ναυκλήρῳ παρέσχε, καὶ τήν τε γυναῖκα καὶ τὸν ἀδελφὸν χαίρειν ἐκέλευσεν. Ἡ δὲ μυρινὴ δακρύσασα, τὸν παῖδα, ἔφη, εὐφύλατέ, ὁ φίλε ἄνηρ, καὶ σπεύδε ὡς τάχιστα οὐκαδὲ ἐπανιέναι. Σοὶ δέ, ὀφείλτατε παῖ, θάρρει, καὶ σὺν θεῷ διολίγου νοστήσων ὑγιεῖς ἔχων τοὺς ὀφθάλμους. Οὕτως εἴπουσα ἐπετρέψατο. Ὁ δὲ ἀδελφὸς αὐτῇ ἡγήσατο ἀθήναζε δακρύουσι.